들어가는 중. 와, 들어왔다. 와우. 들어와 버렸구. 그 다음, 이렇게 다 환산해주고, 방송금 전체 구매, 갑자기 안 먹히네 또. 그 다음에 이제 또 다시 뽑으러 갑시다. 근데 다시 끼던 펜 깨야겠다. 다시 끼던 펜 끼야겠다. 오, 야 뭐냐? 야, 나 소름. 와, 와, 뭐냐? 그렇게 되면은 이거 이렇게 된 김에 값어치를 알아볼까? 값어치를 알아보자. 이거는 패스하고 고작? 에이 설마 자긴 택도 없겠다 싶어가지고 그만뒀죠? 좋네. 좋구마잉. 인제 대박 터지나 보다. 아까 안 나왔던 거. 와, 진짜. 진짜 찐텐으로 놀았네. 다시 깔게요. 세 번째 가방 비우기. 골든 같은 게 너무 많이 나왔는데? 이런 거 다 뿌려야 하고. 이런 거 다 버리자. 빨리 버리자. 방학이라서 할 것도 없는데. 방학은 아니지. 골든인데 왜 밑에 있지? 야투! 맞다. 그리고 이벤트 당첨자는 한 달에 한두 번 진행한다 했죠. 한 번당 10명씩 진행할 겁니다. 10명은 추첨을 통해 이제 펫을 받으실 수 있어요. 네. 한 번만 구독 눌러주시고 그래주시면 고맙겠습니다. 한 번씩만 가시기 전에 구독 눌러주세요. 오케이, 버리자. 요거 버리고. 와우. 뭐야? 요건 버려야지. 요렇게. 애들이 요렇게 살아있다. 어떤 분이 거래를 요청하셨다. 아이고. 요거 한번 내보자. 골든. 요거 내면 어쩔 건데. 아이, 귀여워요, 우리 친구. 아이, 귀여워.
에휴. 바이바이. 넌 클러스. 아, 이제 거래 꺼놔야겠다. 다시 갈게요. 인제 20K 같다. 너무 조금씩 간다. 아우, 진짜. 에이, 설마 달 3개짜리 나오겠어? 에이, 그렇지. 이게 정상이지. 아이고, 오타는 한결같네. 에이, 설마 0.01%짜리 나오겠어? 내심 기대 중. 와우. 다시 고고. 와, 또 나왔다. 또 나왔어. 와, 또 나왔다. 와, 대박이다, 진짜. 와, 달 1개짜리 진짜. 왜 이렇게 잘 나오냐? 진짜 대박이네. 이런 거 합성할 수 없나? 뭐라 써 있는 거지? yes. 뭐야? 뭐야? 그럼 얘도? 와, 근데 왜 골든 같은 게 더 좋냐? 이어서 까보자. 텐션업. 잠만요. 이거 이런 사람, 요 사람한테 한번. 요 사람이 조금 부자신 것 같으니까. 아, 설마? 아, 다행이다. 저기요? 받아주세요. 저기요? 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 여보세요? 들리시나요? 살아계시나요? 아, 전에는 저거 작은 게 3%, 다 한 개짜리가 3%였다는데. 근데 왜 지금은 0.1% 이렇게 바뀌었냐? 그러면 능력치를 더 올려줘야 할 거 아닌가? 이상하단 말이지. 이제 나중에 이런 거 값어치 상승할 거니까 이거 벨붕이야, 벨붕. 다시 한번 편집을 해보도록 하겠습니다. 오고. 얘. 야, 달 2개짜리 떴다. 달 2개짜리. 야, 달 2개짜리 떴어. 야, 대박. 와, 대박. 야, 이씨. 야, 이거 대박 났다, 이씨. 야. 이거 더 낮은 거. 이거 빼. 이거 바로 장착해. 와, 진짜. 와, 5천만. 와, 나 이거 포기하고 있었는데. 아, 대박. 와. 0.1%짜리 떴다. 와. 얘 지금 찐텐이에요, 찐텐. 이거 어떤지 보자. 아까 1D씩 올라가던 게 2D씩 올라간다. 와. 뭐야, 왜 이렇게 돈이 많이 올라가냐? 뭐야? 한번 전체 구매 하고, 그럼 1엔 났네요. 와, 진짜 중요한 건 보스인데
보스가 2분 뒤에 나오네요? 와, 와, 나무가 나왔어, 나무가. 아, 와, 이거 돈 금방 복구 하겠는데? 이거, 제 인생 게임으로 만듭시다. 인생 게임으로 만들긴 좀 그렇고, 이제, 한번, 또 다시 까보기 시작할게요. 와, 대박이다, 진짜. 진짜 대박이다. 와. 이 영상 조회수 4개 다 합산해가지고, 이거, 100회 나오는 거 아니야? 아, 조회수에 더 관심이 많은 어린이. 한번 다시 까보기 시작할게요. 자, 오늘은 와, 만족스러운 결과를 얻었네요. 와. 한번 오늘은 이제 그만하고 내일 또 해봅시다. 와, 너무 성과가 좋다. 진짜 역시 좋았습니다. 요거 어떻게 얻는지 알려주세요, 댓글로. 이 게임 시작한 지 얼마 안 됐거든요? 저 이틀 됐어요, 이거 시작한 지. 이틀은 아니지. 이틀은 아니라, 한, 5일 정도밖에 안 됐어요, 거의. 아닌가? 이거 숫자를 세보면 알아. 얘 숫자 세보면 알지? 하나, 둘, 셋, 넷. 아니, 하나, 둘, 셋. 3일 됐네요, 3일. 아닌가? 4일? 와우. 와, 진짜 너무 좋다. 와. 엄청나다, 엄청나. 오늘 성과는 아주 좋고요. 한번 다음 시간에 만나도록 해요. 안녕!